네, 안녕하세요. 오도돌입니다. 어제 비바람이 이제 그치고 사과 상태를 보러 이제 나와봤습니다. 일단 초입인데요. 사과가 벌써 떨어져 있네요. 자, 이렇게 찍혀버립니다. 사과가 떨어지면 어제 바람이 거세게 불어가지고 떨어지면서 바닥이 떨어지면서 이제 찍혀버려요. 이 바닥에는 이제 반사 필름이라든지 이런 것 때문에 벽돌이나 이런 게 돌로 이제 고아놨거든요. 저쪽에도 이제 돌 같은 거 보이시죠? 저기도 사과 하나 떨어졌네. 저렇게 떨어지면서 돌에 부딪히거나 땅바닥에 이렇게 떨어져도 멍이 들어요. 멍이 들면 상품 가치가 없습니다. 예, 이렇게 떨어져 버리면 이건 기스 이제 흠집 사과로도 가기가 조금 그래요. 이게 물이 쭉 나니까 옆에 있는 다른 사과가 또 이제 같이 썩어 들어가거든요. 그러면 이런 사과들은 참 아예 뭐 쓸모가 없어지는 거죠, 결국에는. 그래서 이제 다 이제 키워놓고 예, 이제 자연재해 때문에 떨어져 버리면 소용이 없습니다. 안타까운 거죠. 예. 새도 지금 새도 지금 쫓으려고 이렇게 허접한 새총을 가지고 다니면서도 방금 CD도 이렇게 잘 흔들리고 있는데 해가 지금 안 떴어요. 해가 떠가 있는데 지금 그 구름에 가려져 있어가지고 이 반짝이지가 않잖아요. 그러니까 새들이 많이 와가지고 지금 쪼아먹고 있습니다. 제가 여기 오니까 막 자기들끼리 이제 얘기하는 거 있잖아요. 예. 야, 왔다 왔다 빨리 가자 도망가자 이래갖고 다 후다닥 날아가더라고요. 새들 얘기까지 알아듣냐고요. 사람 다 그런 감은 있잖아요. 저렇게 얘기하는 것 같다 이런 거 있잖아요. 네, 그런 겁니다. 오늘 날씨는 괜찮네요. 하늘을 보니까 괜찮은데 어제도 비가 엄청 많이 오다가 갑자기 요런 하늘이 됐어요. 근데 요런 하늘 있다가 또 비가 올 수도 있습니다. 오늘도 뭐 오락가락 한다는데 비가 뭐 현재는 날씨는 괜찮습니다. 바람도 안 불고요. 새를 쫓으러 일단 나왔고요. 뭐 사과 떨어진 상태를 보러 왔는데 뭐 역시나 뭐 떨어져 있는 건 맞습니다. 여기도 하나 있습니다. 예, 이 보이시죠? 이렇게 줄이 쫙 갔잖아요. 예, 깨졌죠. 참, 이 방법이 없어요. 어떻게 자연재해니까요. 방법이 없습니다. 일단 뭐 그렇게 심하게는 뭐 떨어진 건 아닌 것 같은데 간혹 가다가 이제 떨어진 게 있긴 있습니다. 이제 해가 쫙 비치네요. 이렇게 되면 이제 여기도 떨어졌네. 이제 CD에 반사가 돼가지고 반짝반짝거립니다. 오, 이거는 왜 이렇게 나와? 와, 3개나 떨어졌어. 정말 저게 잘 돼가지고 밑에 쿠션이 있어갖고 올바르게 탁 떨어지잖아요. 떨어져도 멍이 살짝 들어요. 살짝 들기 때문에 절대 정품으로 못 갑니다. 떨어진 사과는 절대 정품으로 못 가요. 예. 뭐 아무리 성해도 떨어진 거는 무조건 따로 분류를 합니다. 뭐 현재를 봤을 때는 뭐 깨끗하다 봤을 때 나중에 이제 고객한테 갔을 때는 이제 멍이 들어가지고 갈 가능성이 높습니다. 그러니까 최대한 안 보내죠. 여기 보이시죠? 네. CD 바짝바짝거리죠? 네, 돌아갑니다. 네. 저기도 마찬가지요. 네. 이렇게 바람이 살랑 불어가면서 살살 불어가면서 도 돌아가야 됩니다. 햇빛이 쫙 비치면서요. 네, 햇빛이 쫙 비쳐오죠. 오늘 일단은 날씨는 좋고요. 사과 상태는 제가 예상한 것보다는 조금 아니네, 이쪽은 많이 떨어졌네 또. 네. 바닥이 좀 많이 떨어졌어요. 뭐 이 정도는 뭐 양호하다고 생각합니다. 네. 일단 사과 떨어진 게 어느 정도 있으니까 오늘 일단 떨어진 사과부터 수거를 해야 될 것 같습니다. 사과 아직은 이제 1차는 따고 나서 한 일주일 한 10일 정도 지나서 2차를 따는데요. 조금
한 10일 가까이, 목요일, 금요일 정도 돼가지고 2차 따기를 시작할 것 같습니다. 새 쫓는 게 우선이에요. 저 안에 보이시죠? 네. 새 쫓아가지고 저렇게 됐어요. 네. 저번에 보여드린 그 쫀 사과 아닙니다. 네. 그 사과는 벌써 다 땄고요. 땄는데도 또 아마 있을 거예요. 여기도 있네. 여기도 있죠. 예, 새들이 기가 막히게 알아요. 근데 이 사과를 제가 따가지고 이제 제거를 하고 먹으면 와 진짜 다른 사과 옆에 놔두고 먹어보면 맛이 진짜 차이 나요. 확실히 맛있어요. 새가 먹은 게 그게 참 기가 막힌 거죠. 여기 이렇게 병들이 달려 있잖아요. 요게 새를 어느 정도 냄새를 내서 이제 새가 못 오게끔 하는 건데, 새가 오잖아요. 이건 별 그렇게 그닥 효과가 그렇게 있지는 않다고 생각합니다. 네. 뭐 다른 작은 벌레들은 뭐 가능성은 있겠지만요. 이렇게 보면 CD가 많이 부족해요. 제가 지금 봐도 조금 많이 달면 좋겠는데 공 CD가 없어요. 일단 뭐 이번 년은 이걸로 마무리하는 걸로 해야 될 것 같고요. 이쪽은 완전 뭐 CD 자체가 없네. 해야 될 것 같고, 내년에 미리 준비를 해가지고 네 그렇게 사과를 보호하도록 하겠습니다. 사과 이 상태에서 살짝 돌려놓은 상태인데요. 여기서도 이제 색이 조금씩 나기 시작합니다. 여기에 빨갛게 익으면 그때 또 2차 작업을 하고요. 다시 또 이제 덜 익은 게 있으면 그거는 다시 돌려놓고 그것도 한 1주 정도 있다가 또 이제 마무리 다 따는 걸로 그렇게 돼 있습니다. 예, 다 따고도 과수원에 할 일이 너무 많아요. 네. 항상 이제 밑에 이거 반사펠륨도 걷어야 되죠. 뭐 부직포도 걷어야 되죠. 저희는 또 나무가 너무 많이 죽어가지고 나무도 심어야 되죠. 여기도 지금 나무 심으려고 준비를 딱 해놨잖아요. 저번에 포크레인 가지고 심으려고 준비를 다 해놨습니다. 지주대하고 다 세워놨습니다. 나무만 구덩이도 대충 파놨는데요. 포크레인에 다시 가지고 와가지고 다시 나무를 묘목을 심을 겁니다. 묘목도 그때 돼서 이제 도착할 거고요. 네. 이제 11월 넘어서면 이제 나무 묘목을 움직이면 안 됩니다. 너무 추우니까 그 작은 묘목도 죽을 수가 있거든요. 그러면 11월 이내에 묘목을 다 이제 옮기고 마무리 짓고 다음 묘목을 심을 때는 12월에 나머지 심자 이게 아니고요. 봄 돼서 한 3월 4월 돼 가지고 다시 이제 나무 묘목을 심는 걸로 그렇게 날짜를 잡아야 됩니다. 제가 여기 있으니까 새들이 저 멀리 여기 산 저 멀리 저쪽 산에 있습니다. 저쪽 산에는 과수 농가가 없거든요. 없는데 제가 여기 있는 거 보고 이제 쬐고 있는 거죠. 쉽게 얘기하면 제가 가면 오겠다는 얘기죠. 와서 먹겠다는 얘기죠. 그래서 저도 안 갈 겁니다. 오늘은 안 가면 안 되죠. 네. 자, 여러분들 오늘도 날씨 좋네요. 현재까지는 아주 좋습니다. 날씨 좋으니까 기분도 아주 좋습니다. 자, 오늘도 저희 과수원 영상을 담아봤습니다. 지금까지 오도오도였습니다. 감사합니다.